ప్రైజ్ ద లార్డ్. యేసు రక్తమే జయము. మన రక్షకుడు మన విమోచకుడు యేసుక్రీస్తు పరిశుద్ధ నామములో అందరికీ వందనాలు. చిన్న ప్రార్థన ద్వారా ఈ రాత్రికాల వాక్య ధ్యానం చేసుకుందాము. పరిశుద్ధుడా ప్రేమగల దేవ యేసయ్య సర్వాధికారి నాయన మీకే వందనాలు తండ్రి. నేను ఈ రాత్రికాల సమయంలో ప్రభు వాక్య భాగం ధ్యానిస్తుండగా మీరు మాకు సహాయం చేయండి. తగిన జ్ఞానంతో వాక్య భాగం మాకు అర్థమవునట్లు కృపను అనుగ్రహించి సమస్త మహిమ నీకే కలిగిన ప్రభు మమ్మల్ని వాడుకోమని ఈ చిన్న ప్రార్థన ప్రభు యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకుంటున్నాను తండ్రి. ఆమెన్ ఆమెన్. కీర్తనల గ్రంథం 62వ అధ్యాయం 5వ వచనము. నా ప్రాణమా దేవుని నమ్ముకొని మౌనముగా నుండుము, ఆయన వలన నాకు నిరీక్షణ కలుగుచున్నది. ఆమె దేవుడి వాక్య భాగం దీవించును గాక. ప్రభునందు ప్రియులారా, మనం ఇక్కడ వాక్య భాగంలో గమనించి చూసినట్లయితే విధంగా తెలియచేయబడుతుంది. ఏమనంటే, నా ప్రాణమా దేవుని నమ్ముకొని మౌనముగా నుండుము, ఆయన వలన నాకు నిరీక్షణ కలుగుచున్నది అని. అదేవిధంగా మనం వాక్య భాగంలో గమనించి చూసినట్లయితే కీర్తనల గ్రంథం 103వ అధ్యాయం 1వ వచనంలో, నా ప్రాణమా యెహోవాను సన్నుతించుము, నా అంతరంగమున సమస్తము ఆయన పరిశుద్ధ నామమును సన్నుతించుము. కీర్తనల గ్రంథం 37వ అధ్యాయం 34వ వచనంలో, యెహోవా కొరకు కనిపెట్టుకొని ఉండుము, ఆయన మార్గమును అనుసరించుము, భూమిని స్వతంత్రించుకున్నట్లు ఆయన నిన్ను హెచ్చించును, భక్తిహీనులు నిర్మూలము కాక నువ్వు చూచెదవు. మీకా గ్రంథం 7వ అధ్యాయం 7వ వచనంలో, ఆయనను యెహోవా కొరకు నేను ఎదురు చూచెదను, రక్షణకర్తయగు నా దేవుని కొరకు నేను కనిపెట్టియుందును, నా దేవుడు నా ప్రార్థన ఆలకించును. కీర్తన గ్రంథం 25వ అధ్యాయం 3వ వచనంలో, నీ కొరకు కనిపెట్టు వారిలో ఎవడును సిగ్గునొందడు, హేతువు లేకుండానే ద్రోహం చేయువారు సిగ్గునొందుదురు. కీర్తన గ్రంథం 33వ అధ్యాయం 20వ వచనంలో, మనము యెహోవా పరిశుద్ధ నామం నందు నమ్మిక ఉంచి ఉన్నాము, ఆయనను బట్టి మన హృదయము సంతోషించుచున్నది. కీర్తన గ్రంథం 91వ అధ్యాయం 2వ వచనంలో, ఆయనే నాకు ఆశ్రయము నా కోట, నేను నమ్ముకొను నా దేవుడని నేను యెహోవాను గూర్చి చెప్పుచున్నాను. యెషయా గ్రంథం 33వ అధ్యాయం 2వ వచనంలో, యెహోవా నీ కొరకు కనిపెట్టుచున్నాము, మా యందు కరుణించుము, ఉదయకాలమునే వారికి బహువుగాను ఆపత్కాలమున మాకు రక్షణాధారముగాను ఉండుము. చివరిగా ఒక మాట, గలతీయులకు రాసిన పత్రిక 5వ అధ్యాయం 5వ వచనంలో, ఏలయనగా మనం విశ్వాసం గలవారమి నీతి కలుగునను నిరీక్షణ సఫలమగునని ఆత్మ ద్వారా ఎదురు చూచుచున్నాము. ఆమె దేవుడి వాక్య భాగం దీవించిన కాక చిన్న ప్రార్థన చేసుకుందాము. పరిశుద్ధుడా ప్రేమగల దేవ యేసయ్య సర్వాధికారి నాయన, మీరు ఇచ్చిన వాక్యదానాన్ని బట్టి ప్రభు మీకు వందనాలు, కృతజ్ఞత స్తుతి స్తోత్రం చెల్లించుకుంటున్నాను తండ్రి. దేవ నేను నీ నమ్ముకొని ఉన్నాను తండ్రి. నాయన నీ యందు మౌనంగా ఉండి నాయన నీ వలన మాకు నిరీక్షణ కలుగుచున్నదని ఎదురు చూస్తున్నాను తండ్రి. నీ యందు భయభక్తులు కలిగి నిరంతరం నీ ప్రేమలు ఎదిగే వారం శక్తిని బలాన్ని మనకు అనుగ్రహించమని, నీ చిత్తమే మా జీవితాలలో జరిగించమని, సమస్త మహిమ నీకే కలుగును ప్రభు, మమ్మల్ని వాడుకోమని ఈ చిన్న ప్రార్థన ప్రభు యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకుంటున్నాను తండ్రి. ఆమెన్ ఆమెన్.